มาฟังเรื่องเจ้าเมืองกับเซียงเหมี้ยงบัดนี้ มื้อหนึ่ง เจ้าเมืองเพิ่นเกิดเบื่ออาหาร เลยสั่งให้บักเซียงเหมี้ยง ให้มึงเฮ็ดจั่งใดก็ได้ ให้กูอยากกินข้าวแซ่บๆ แหน่จักมื้อหนึ่ง เซียงเหมี้ยงเลยวางแผน พาเจ้าเมืองย่างเลาะทุ่งลัดป่าเขาดง ไปตั้งแต่เช้า พร้อมกับห่อข้าวย่างไปเรื่อยๆ จนว่าเจ้าเมืองเริ่มเมื่อย ถึงจ่มไปนำทาง อยากเซาเมื่อย แต่เซียงเหมี้ยงก็บ่พายอมเซาเมื่อย ย่างจนตะเว็นคล้อยอยู่เทิงหัว แสดงว่าเที่ยงพอดีแล้ว เจ้าเมืองทนบ่ไหว เมื่อยแฮง เลยสั่งทหารให้เอาข้าวมาถวาย พอกินแล้วเซียงเหมี้ยงก็หัวขวัญ แล้วทูลว่า ข้าน้อยเฮ็ดให้พระองค์เสวยข้าวให้แล้วเด้ ย้อนว่าพระองค์เมื่อยคักจนหิวแฮง มันก็เลยกินแซ่บขอรับ ว่าแล้วเซียงเหมี้ยงก็เลยได้รับรางวัลจากเจ้าเมืองไปตามที่กำหนดไว้ นิทานเรื่องนี้มีข้อคิดว่า ความสุขหรือความสำเร็จบ่ได้มาจากสิ่งภายนอกเสมอไป แต่อยู่ที่การสร้างความพร้อมจากภายใน